ជួបជាមួយអ្នកគ្រូនៅវីដេអូមួយទៀតដែលយើងនិយាយពី limit ដែលមានរៀងមិនកំណត់អណាមលើអណាមណាចាអញ្ចឹងមើលលក្ខណៈជាទូទៅរបស់វាបន្តិចណាដើម្បីកណនា limit រៀងមិនកំណត់អណាមលើអណាមនៅត្រង់អណាមយើងត្រូវទី1ដាក់តួដែលមាន degree ខ្ពស់ជាងគេនៃភាគយកនិងភាគបែងជាកត្តារួមហើយទី2សម្រួលកត្តារួមទី3កណនា limit នៃប្រភេទថ្មីចាអញ្ចឹងយើងដើរតាមជំហាននីមួយៗរបស់លក្ខណៈជាទូទៅរបស់គេទៅយើងអាចគណនាលំហាត់ឧទាហរណ៍បានហើយឥឡូវយើងមកមើលលំហាត់ឧទាហរណ៍ទាំងអស់គ្នាគណនា limit ខាងក្រោម1 limit x កត្តារ៉ូបូកអណននី 3x ការ៉េដក 2x បូក1នៅលើ 5x ការ៉េបូក 3x ដក 9 អញ្ចឹងកាលណាអូនឃើញ limit របស់យើង x កត្តារ៉ូបូកអណននៃកន្សោមពភាកសនិទានដែលមាន x លើ x ក្រោមបែបនេះគឺអូនដឹងថារៀងរបស់វាអណនលើអណនឯងអញ្ចឹងអូនដាក់រៀងអណនលើអណនណារៀងអណនលើអណនហើយកន្លែងនេះដែរអ្នកគ្រូសុំបញ្ជាក់បន្តិចបងប្អូនខ្លះគាត់សួរអ្នកគ្រូថាអ្នកគ្រូមើលមិនដឹងថារៀងអណនលើអណនហើយមើលមិនដឹងថារៀង0លើ0ដោយសារកន្សោមពភាករបស់គាត់សនិទានដូចគ្នាចាអញ្ចឹងរៀងអណនលើអណនស្រួលក្នុងការមើលគឺអូនឃើញ x ខិតតរយគេបូកអណនឬក៏ដកអណនណានេះកន្សោមពភាកសនិទានរបស់យើងហ្នឹងហើយសម្រាប់ limit ដែលមានរៀង0លើ0គឺកន្លែងនេះ limit x ខិតតរយលេខមិនថាខិតតរយលេខណាមួយនៃពភាកដែរយើងចំនួនទៅដែលធ្វើឲ្យពាក្យយកចេញ0ភាគបែងក៏ចេញ0មានតែប៉ុណ្ណឹងឯណាចាអញ្ចឹងអណនលើអណនគឺ x ខិតតរយដកឬក៏បូកអណនចាអញ្ចឹងយើងត្រូវចាប់យកតួដែលមាន degree ខ្ពស់ជាងគេជាកត្តារួមចាយើងឃើញថាភាគយកតួដែលមាន degree ខ្ពស់ជាងគេនេះយើងចាប់យក x ការ៉េណាអញ្ចឹងអ្នកគ្រូបាន limit x ខិតតរយបូកអណនចាប់ x ការ៉េជាកត្តារួមអានេះនៅសល់លេខ3ដក2នៅលើ x បូក1នៅលើ x ការ៉េសម្រាប់ភាគបែងកន្សោមដែលមាន degree ខ្ពស់ជាងគេក៏ x ការ៉េដែរអញ្ចឹងអូនចាប់ x ការ៉េជាកត្តារួមដូចគ្នាអញ្ចឹង x ការ៉េនៅសល់5បូក3នៅលើ x ដក9នៅលើ x ការ៉េបន្ទាប់ពីយើងចាប់យកតួដែលមាន degree ខ្ពស់ជាងគេនៃភាគយកនិងភាគបែងជាកត្តារួមហើយយើងចាប់ផ្ដើមសម្រួលកត្តាណាដែលដូចគ្នាចោលអញ្ចឹងខាងលើមាន x ការ៉េខាងក្រោមក៏មាន x ការ៉េដែរសម្រួលចោលណាកាលណាសម្រួលហើយយើងនៅសល់ limit x ខិតតរយបូកអណន3ដក2នៅលើ x បូក1នៅលើ x ការ៉េនៅលើ5បូក3នៅលើ x ដក9នៅលើ x ការ៉េយើងនៅសល់ប៉ុណ្ណឹងបន្ទាប់មកយើងគណនា limit នៃពភាកថ្មីរបស់យើងដែលទទួលបានហ្នឹងដោយចំនួនបូកអណន្តចូលអញ្ចឹងកន្សោមនេះត្រូវ0មួយចំនួនលើអណន្តកន្សោមនេះក៏0ដែរភាគបែងកន្សោមនេះ0កន្សោមនេះក៏0ដែរអញ្ចឹង0អស់4ដុំខាងនេះហើយនៅសល់ភាគយកនៅសល់លេខ3ហើយភាគបែងនៅសល់លេខ5អញ្ចឹងលទ្ធផលរបស់យើងគឺឃើញ3លើ5ចាចម្លើយឃើញហើយគឺ3លើ5ណាចាហើយមួយទៀតយើងចូលដល់លំហាត់ឧទាហរណ៍ទី2 limit x ខិតតរយដកអណន្តនៃកន្សោមសនិទានប៉ុណ្នេះអាហ្នឹងក៏ចូលរៀងអណន្តលើអណន្តដែរមិនគិតច្រើនចំនួនចូលអីទេឲ្យតែឃើញពភាកសនិទាន x ខិតតរយដកឬបូកអណន្តហើយមាន x លើ x ក្រោមបែបហ្នឹងណាចាអញ្ចឹងអានេះរៀងអណន្តលើអណន្តចាប់យកតួដែលមាន degree ខ្ពស់ជាងគេដូចគ្នាភាគយកសង្កេតឃើញអានេះមាន x ស្រីគុណ4អានេះ x គីបអ្នកមានអីទេអញ្ចឹងចាប់យក x ស្រីគុណ4ណាចាអញ្ចឹងអ្នកគូបាន limit x ខិតតរយដកអណន្តនៃ x ស្រីគុណ4នៅសល់អីសល់មេ10ណាដាក់លេខ10បូក1នៅលើ x ព្រោះនេះ x គីបហើយហើយដក5នៅលើ x ស្រីគុណ4ចាដែលឡាយភាគបែងភាគបែងតួដែលមាន degree ខ្ពស់ជាងគេគឺយក x ស្រីគុណ5អត់យកដូចភាគយកទេណាយើងមើលតែម្លុកភាគបែងរបស់គ្នាវាហ្នឹងអញ្ចឹង x ស្រីគុណ5ធំជាងគេចាប់ x ស្រីគុណ5ជាកត្តារួមអញ្ចឹងកាលណាចាប់ x ស្រីគុណ5ជាកត្តារួមនៅសល់1ដក2នៅលើនេះសល់ x ស្រីគុណ3ទៀតណាព្រោះនៅខ្វះ x ស្រីគុណ3ព្រោះយើងចាប់ x ស្រីគុណ5វាមានត្រឹមតែ x ការ៉េហើយបូកនឹង7នៅលើ x ស្រីគុណ5ចាយើងបានប៉ុណ្ណឹងបន្ទាប់មកយើងសម្រួលកត្តាណាដែលដូចគ្នាចោលធម្មតាគេមាន
คือยังมีถมเอ็กซ์เซคอนบุนเกมีดอทเอ็กซ์เซคอนแพร่จังยังสมรู้บ้านถมเอ็กซ์เซคอนบุนนะจ้าจังสมรู้เอ็กซ์เซคอนบุนเตอร์ยังเนื้อโซลิมิตเอ็กซ์คัตเตอร์ดอทอนันต์ในดับโบกมวยนั่นเลยเอ็กซ์ดอทแพร่นั่นเลยเอ็กซ์เซคอนบุนนั่นเลยเพียบไปเนื้อโซลิมิตเตอร์นะเนื้อโซลิมิตเตอร์กัตตามวยดอทปีนั่นเลยเอ็กซ์กิฟโบกปรามปีนั่นเลย x ไปคนปรามประตอบเมาส์ยังแกนันนี้ลิมิตในประเภททำไมดาวจะโนดดอกอันนั้นโจลอันนี้โซนดอมนี่ก็โซนดอมนี่ก็โซนดอมนี่ก็โซนนี่ฉันเนื้อซอสดับนั่นเลยดอกอันนั้นผัว x จะโนดได้ดอกอันนั้นโจลฉันดอกอันนั้นคนหนึ่งมุ้ยบานดอกอันนั้นดับนั่นเลยดอกอันนั้นคือสมาร์นังเล็กเล็กโซนมุ้ยจุ่มโนดเลยอันนั้นนะจ้าฉันสมาร์โซนจุ่มหลายใบยังคือโซนให้ยึดตัวมือลมหัดตีใบมุ้ยเตี้ยlimit x cutter bok anan nei 4 x kip bok 5 x kare dot 4 nler 3 x kare dot 2 x bok 1 ja สําหรับลมหัดนี้ก็เรียงอนันเลอนันได้ ja เรียงอนันเลอนันยิ่งจับยูตัวได้มีเดอร์คาเรคู่ชิงเกในภิกยกนึงภิกใบตะได้มะยิ่งบาน limitเอ็กคัตเตอร์โบกอันนั้นพี่ยกยังจับยกเอ็กกิฟเนื้อสอดบูนโบกหนึ่งปรามเนื้อเอ็กดอกบูนเนื้อเอ็กกิฟจ้าจับโยจีกับตาเนี่ยคือเนี่ยครูเลื่อนเลื่อนเตอร์เดินสายยังเชสตัวตั้งปีเรียงอันนั้นดอกอันนั้นนะจ้าเนื้อพี่บ้านจับโยเอ็กเกรปูชิงเก้พี่บ้านเอ็กเกรจังเนื้อสอดเล็กใบดอกปีเนื้อเอ็กโบกหนึ่งมุ้ยเนื้อเอ็กกะเรจ้าให้ยังจับดามสมรูลเลิศมินเอ็กกิปอโคมินเอ็กกะเรจังสมรูลเอ็กกะเรเจ้าคณะสมรูลเอ็กกะเรเจ้ายังนึกโซลิมิตเอ็กคัตเตอร์โบกอนันนึกโซลเอ็กขังเลิศมวยเตี้ยนะโซลเอ็กกะตาบุญโบกปรามนึกเลิศเอ็กดอกบุญนึกเลิศเอ็กกิปนึกเลิศบอยดอกปีนึกเลิศเอ็กโบกมวยนั่นเลยเอ็กกาเอ็กกาเรประตอบมาเยื่อชนัวโบกอันนั้นโจลจ้าดมนิโซนเอาแต่เคยเล็กนั่นเลยเอ็กคือเธอแต่โซนไงเล็กนั่นเลยเอ็กไปก้นหมานก็ได้คือโซนในการนั้นเอ็กคาเตโรโบกอันนั้นจะดมนิโซนดมนิก็โซนดมขมก็โซนดมนิก็โซนจังเยื่อเนื้อซอลเพียยกเยื่อเนื้อซอลเมย์บุ้นนี่เมย์บุ้นโยตะก้นนั่งเอ็กชนัวโบกอันนั้นโจลเต้ยังบานโบกอนันบุญคนหนึ่งโบกอนันบานโบกอนันให้โบกอนันตัวใจหนึ่งเลยใบนึกผิดบางทีบานโบกอนันได้เนี่ยจ้าจังมาหนึ่งโบกโบกอนันจ้าพอต่อไปเยอะเราเคยจำหลายหายหายยังจับดามตัวเมื่อและขณะพิเศษบันติขนมจำนำลมหัดแต่งใบในเรียงบาวิ้งโดยคณีปัญไตใบเยอะดาวตัวเลือดเกรในปหุเทียจะเมื่อเนี่ยครูกำหนดสมกรอ้อยมือนะลมหายใจมุ้ยยังสังเกตเคยทาเดเกรเพียยกได้ขั้วจิงเก้คือปีนี่ปูจิงเก้เพียบ้านก็ขั้วถมปีได้จังมินฮะเดเกรเพียยกสมาร์หนึ่งเดเกรเพียเพียบ้านขณะอุ่นเคยลมหัดได้มีนจูบเดเกรเพียยกสมาร์เดเกรเพียบ้านสำหรับลิมิตเรียงอันนอนเลือนนอนแบบนี้อนดังท่าจำลายหรือบอกวิ่งจิมเมกุนนะจิมเมกุนในเพียยกนั่งเพียใบนุ่ไอจ้าจังเมกุนบอกวิ่งคือใบเพียยกให้เพียใบเล็กปรำยังคนนักเล็กยังเคยจำลายยังจำลายบอกวิ่งใบเล็กปรำได้ยังทัวกาแกนเนียแต่ยังเคยจำลายใบเล็กปรำแมนนะจ้าให้กันในพิเศษมวยเตี้ยสำหรับเพียยกเดอร์เกรโตจิมเพียใบเอาแต่โตจิมเพียใบเฮเพียยกเดอร์กระเรทำตะบูนเนี่ยเพียบายดอกปรามจังเพียยกเดอร์กระเรโตเชียงกันนะเพียยกเดอร์กระเรโตเชียงเพียบายจำลอยระบบเวียดดังแต่เจนเล็กโซนในอัดควอท่าเดอร์กระเรประมาณในเอาแต่โตเชียงเพียบายเพียยกอ่ะจ้ะให้มวยเตี้ยสำหรับเดอร์กระเรเพียยกทมเชียงเดอร์กระเรเพียบายกันนะเดอร์กระเรเพียยกทมเชียงเดอร์กระเรเพียบายจำลอยระบบเวียดเจนเมาส์คืออาจดอกอันนั้นหรืออาจโบกอันนั้นจังมีแต่ใบเรืองนั่งขัดล้างสำหรับกันซ้ำประเพียสันิเตียนงี้งี้ในขนมกาแกะนั่นเองลิมิตเรียงอันนั้นเลออันนั้นนะจ้ะนี่คนวิธีงี้งี้ขนมกาฉบับเมย์จำเหล่าใหญ่ปันแต่ไปเดาโอนแกะนั่นเองคือเพื่อตามหลุมดับหลุมน้อยบักเกตตายเลยนะจ้าจังอะไรเยอะเหมือนเมื่อลมหัดเล็กบุญติดนะลมหัดติดบุญเรียงอันนั้นเลออันนั้นแต่ได้นั่งปันแต่มีจอบระดิกาจ้ะจังเรียงอันนั้นเลออันนั้นให้ชอบราดิกาลจังคนเธอไปเชนไปแข่งราดิกาลมาสันไหน
มันหาปัจจัยมาแข่งก็ดำไปจับจมูกเกย์พอยันเธอการจับเดอร์กระไรเพียโยก็จับตัวดำเป็นเดอร์กระไรปูจิงเกย์จะยกบานลิมิตเอ็กคาตโรดอันนั้นเพียโยยังจับเอ็กกระไรสันมั้งจะยันซอลมุ้ยโบกใบในเลอเอ็กกระไรดอกปีเอ็กในตัดได้พี่ใบเอ็กโบกมุ้ยเนี่ยคู่ตกในตัดได้สันนะจ้ะเนื้อสมาร์จะขมเตี้ยมั้งเอ็กคาตโรดอันนั้นอันนี้จะมาแข่งไอ้กระไรนี่เธอจะมาแข่งจังยังกึดโดยเรียงมุนมุนแต่ได้เลยไอ้กานาคัดจิตดอกอันนั้นอันนี้เธอจะมาบานดอกไอ้จังดักดอกไอ้โยเต้นซอลรึกระไรในมุ้ยโบกใบนั่นเลยไอ้กระไรดอกปีไอ้นั่นเลยไอ้โบกมุ้ยประตูม้ายังจับตัวดำเนินเดอกระไรกับผู้จิ้งเกนในเพียโยนังเพียบานเชียกตารวมบานไหนอันนี้มีนไอ้อันนี้ก็มีเอ็ดได้จังเดอร์กระไรทุ่มบมพอดอ่ะบ่วีไอ้คือเอ็ดจับเอ็ดจีกตารวมนะจะยังบันลิมิตเอ็ดคัตโรดอกอันนั้นกันนะจับเอ็ดจีกตารวมเนื้อสั่งดอกรึกระไรในมุ้ยโบกใบเนื้อเอ็ดกระไรดอกเล็กดอกเล็กปีพี่ใบเด็กคณีได้รวมเอ็ดหนึ่งเล็กมุ้ยตัวดำเนินเดอร์กระไรคู่จิงเก้คือจับโยเอ็ดได้นะจังจับโยเอ็ดนั่นสอนมวยโบกมวยนั่นเลยนั่นเลยเอ็ดประตูปิดจับบานให้ยังสมรู้เจ้าขังเลิกก็เอ็ดขังขมก็เอ็ดได้สมรู้เจ้าม้าจังยังนั่นสอนลิมิตเอ็ดคัตเตอร์ดอกอันนั้นหนึ่งดอกรึกระไรมวยโบกใบนั่นเลยเอ็ดกระไรดอกปีนั่นเลยมวยโบกมวยนั่นเลยเอ็ดให้ยังจับดามแกะนันเนียวีมดองเตี้ยดาวชนุเอ็ดดอกดอกนันโจลดอมนี้ดังโซนไงจังนันโซลิกมุยรึกระไรในมุยบานมุยแต่ได้จังดอกมุยดอกมุยดอกปีบานดอกใบยัยพี่ยกยังเคยดอกใบให้พี่ใบมุยเลยเอ็ดนี่ก็โซได้จังนันโซพี่ใบลิกมุยได้จังดอกใบใจไอ้มุยมาหนังดอกดอกใบจ้าจังมีห้าจำลอยบ่เยอะเราเคยคือดอกใบนะจ้าจ้าแล้วยังมองมือลมหัดเล็กปรามมวยเตียนนะลิมิตเอ็กคาตโรโบกอันนั้นนี่เอ็กโบกมวยเลยจิกิบกับตาเอ็กโบกปีเลิกใส่คนปรามแต่อ้อนนี่ใจย่อยเอ็กกระเรโบกใบเลิกใส่คนบุญยังนึกแต่เรียงอันนั้นเลยอันนั้นแต่ได้เลยเรียงอันนั้นเลยเลยอันนั้นจ้าให้มือหนังแกะนี้ลมหัดประเภทนี้คือยังเถื่อจับโยตัวเดมิเดอร์กระเรกปูนี่กันเศร้าเรียงเรียงคลุนสันจังมือนะเนี่ยขู่จับมวยมวยไอ้มืออันนี้ x บวกมุ้ยเลิกใส่คูณบ่อยสำหรับดอมที่มุ้ยจังนักนงเนี่ยนักนงวงกระจอกเนี่ยกันนะเนี่ยครูจ้องจับโยตัวเดเมนเดอร์กระไรกระปุ้นเนี่ยครูถือจับโย x ซันไหนจะเนี่ยครูจับโย x เวียนอสอลมุ้ยโบกจมุ้ยมุ้ยนั่นเลย x ปันใต้แตงอันนี้เลิกใส่คูณหมันเลิกใส่คูณบ่อยนะใส่คูณบ่อยแตงอันรวมขณีให้ยังมีรูปประมวลมุ้ยกาณาเนี่ยขู่มีนอาคนหนังเบย์แตงอสไฟคนอันยังอาจดักเวียบานนะยังอาจจะเซเวติจีอาสไฟคนอันคนหนังเบย์สไฟคนสไฟคนอันจังอันนี้ดูขณีได้พอคนอันนี้ดูอาอันนี้ดูเบย์จังดักม้ายังบานเอชสไฟคนเบย์คนหนังมุ้ยโบกมุ้ยนั่นเลยเอชสไฟคนไฟคนใบยังมันปนังนะจ้าให้โดยคณีได้ชมวยหนังเอ็กโบกปีเลิกไฟคนปรำสำหรับคนซ้ำเอ็กโบกปีเลิกไฟคนปรำยังจับโยเอจิกตาเมาวีนอสอลมุ้ยโบกหนังปีนั่นเลยไอปีเลิกเอ็กใต้แตงออสไฟคนรวมคณีคือเล็กเล็กปรำให้ยังประดัดโดยคณีเมาขณะประดัดโดยคณีจุดมันเอ็กไฟคนปรำกตามุ้ยโบกปีนั่นเลยเอ็กเลิกไฟคนไฟคนปรำยังเมื่อตามหรือเยอะเรียงนี่ยังเมื่อหลุมน้อมบ่อพี่นะขณะยังมีเอ็กโบกมวยเลิกไฟคนใบยังอาจจะเซเวตเชเอ็กไฟคนใบนี่เอ็กนี่ไฟคนใบให้กับตาได้นะซอคือยังโยกรุบตัวถึงอ้อใจเอ็กให้เลิกไฟคนใบได้มาจังอันนี้นะซอมวยโบกมวยนั่นเลยเอ็กเลิกไฟคนใบขณะเอ็กโบกปีเลิกไฟคนแผลจังยังจับเอ็กไฟคนแผลจังแข็งนี่ยังจับเอ็กไฟคนแผลจังแข็งมากจังยังซอมวยโบกปีนั่นเลยเอ็กก็ไฟคนไอแผลได้จังเรียงงี้ๆเดี๋ยวยังอาจจับจิกตาบานนะจ้าให้มวยเตี้ยกันซ้อมจงคอยเพียบใบคือเอ็กกระเรโบกใบแต่งอ้อเลิกใส่ก้นบุ้นยังจับโดยคณีเมายังจับเอ็กกระเรจิกตารวมนะเอ็กกระเรจิกตารวมเป็นซ้อมมวยโบกใบนั่นเลยเอ็กกระเรปันใต้แต่งอ้อนี้ใส่ก้นรวมคณีคือเหมือนคือบุ้นจังปัดใส่ก้นเรียงเรียงคลุนเมาจะยังมันเอ็กลางใส่ก้นดอกเป็นใบใหญ่
អីយើងមានរូបមន្តមួយទៀតណាវាតកតោនឹង a ស្វ័យគុណ n ទាំងអស់លើកស្វ័យគុណ m ហ៎អញ្ចឹងយើងមិនបាន a ស្វ័យគុណ n គុណនឹងគុណនឹង m ចានេះដូចគ្នា x ការ៉េលើកស្វ័យគុណ4យើងមិនបាន x ស្វ័យគុណ8 4គុណនឹង2បាន8ហើយ1បូក3លើ x ការ៉េស្វ័យគុណ4ដដែលអញ្ចឹងកត្តា1បូក3ទៅលើ x ការ៉េលើកស្វ័យគុណ4កណ្ដាលយើងអាចចាប់វាជាកត្តារៀងរៀងខ្លួនបានហើយយើងយកវាទៅជំនួសនៅក្នុង limit របស់យើងបានហើយចា៎អ្នកគ្រូចាប់ដើមជំនួសអញ្ចឹងអ្នកគ្រូបាន limit x ខត្តរោបូកអណន x បូក1លើជីគីបចាប់ x គីបចេញក្រៅនៅសល់1បូក1លើ x លើជាជីគីបចា1បូក1លើ x លើជាគីបនេះកន្សោមដែលយើងរកឃើញមិញហ៎ចាហើយមួយទៀត x បូក2លើសេគុណ5យើងចាប់ x សេគុណ5ចេញក្រៅមកអញ្ចឹងវានៅសល់1បូក2នៅលើ x ស្វ័យគុណអូ2នៅលើ x ទាំងអស់លើស្វ័យគុណ5នេះដាក់មកទៅហាហើយពីបែងយើងបាន x ស្វ័យគុណ8កត្តា1បូក3នៅលើ x ការ៉េទាំងអស់នេះលើស្វ័យគុណ4យើងឃើញប៉ុណ្ណឹងណាចាបន្ទាប់មកភាគយកនៅជាប់ផុសគុណដល់ឡើយឯងអញ្ចឹងយើងយកវាគុណចូលគ្នាសិន x សេគុណ3គុណនឹង x សេគុណ5ចូលលក្ខណៈមួយទៀតហើយយើងមាន a ស្វ័យគុណ n គុណនឹង a ស្វ័យគុណ m យើងបាន a ស្វ័យគុណ n បូកបូក m យើងយកលក្ខណៈនឹងមកប្រើណាចាអញ្ចឹងអានេះ x សេគុណ3គុណនឹង x សេគុណ5ឡើង x ស្វ័យគុណ8ចាអញ្ចឹងស្មើនឹង limit x ខត្តរោបូកអណន្តនៃ x ស្វ័យគុណ8តែពីកតានេះនៅតតែយើងគុណចូលតែ x សេគុណ3និង x សេគុណ5ទេអញ្ចឹង1បូក1លើ x លើកស្វ័យគុណ3កតា1បូក2នៅលើ x លើកស្វ័យគុណ5ទាំងអស់នេះនៅលើ x ស្វ័យគុណ8កតា1បូក3នៅលើ x ការ៉េលើកស្វ័យគុណ4បន្ទាប់ពីយើងដាក់ភាគយកនិងភាគបែងនៅតួដែលមានដឺការ៉េខ្ពស់ហើយយើងសង្កេតឃើញថាមានកត្តាដែលដូចគ្នាយើងអាចសម្រួលវាបានហើយគឺ x ស្វ័យគុណ8និង x ស្វ័យគុណ8យើងសម្រួលចោលមកយើងនៅសល់ limit x ខត្តរោបូកអណន្ត1បូក1នៅលើ x លើកស្វ័យគុណ3កត្តា1បូក2នៅលើ x លើកស្វ័យគុណ5នៅលើ1បូក3នៅលើ x ការ៉េលើកស្វ័យគុណ4ហើយយើងចាប់ផ្ដើមជំនួស x ដោយបូកអណន្តចូលណាអញ្ចឹងដុំ1នៅលើ x នេះ0ណា0បូក1យើងបានប៉ុន្មាន1 1លើកស្វ័យគុណ3នៅតែ1ដដែលដុំនេះក៏0ណា0បូក1 1 1ស្វ័យគុណ5 1ដដែលអញ្ចឹង1គុណនឹង1បាន1ភាគយកចេញលេខ1ភាគបែងក៏ចេញលេខ1ដែរព្រោះដុំនេះ0ហើយដឹង0បូក1 1 1លើកស្វ័យគុណ4នៅតែ1ដដែលអញ្ចឹងលទ្ធផលរបស់យើងគឺចេញលេខ1ចាចេះនៅក្នុងការចាប់រៀងបែបនឹងហើយយើងមកមើលលំហាត់លេខ6តទៀត limit x ខត្តរោបូកអណន្តនៃនេះកន្សោមប៉ុណ្ណឹងហ្មងគិតច្រើនគឺអណន្តលើអណន្តទៀតហើយចាដាក់ចូលអណន្តលើអណន្តណាចាត្រូវការចាប់យកតួដែលមានដឺការ៉េខ្ពស់ហើយដុំទី1 x សេគុណ10នៅដដែលមានចាប់មួយពីណាទេចានៅដដែលនិយាយយកបាន limitx ខត្តរោបូកអណន្ត x សេគុណ10ទុកដដែលសិនទៅចាំចាប់ជាមួយគេបូកអានេះចាប់យក x សេគុណ10តាមលំនាំមិញណាចាដាក់មកឲ្យហើយហ្មងមកអ្នកដែលចាប់តួនគឺចាប់ឲ្យហើយទៅអ្នកអត់តួនទេទៅអង្គុយប្របែកសិនទៅចាអញ្ចឹងចាប់ឲ្យហើយមកចាប់ x សេគុណ10ចេញក្រៅនៅសល់1បូក1នៅលើ x លើកសេគុណ10បន្តមកទៀតបូកចាប់ x សេគុណ10ចេញក្រៅដែរអញ្ចឹងនៅសល់1បូកអានេះលេខប៉ុន្មានលេខ2អញ្ចឹង2នៅលើ x ទាំងអស់លើកស្វ័យគុណ10ណាចាបូកបន្តរហូតដល់អានេះចាប់ x សេគុណ10ដែរចាប់ x សេគុណ10វានៅសល់1បូកជាមួយនឹង2020នៅលើ x ទាំងអស់លើកស្វ័យគុណ10ចានៅសល់ប៉ុណ្ណឹងហើយភាគបែងមាន x ស្វ័យគុណ10ហើយមាន10សេគុណ10អញ្ចឹងចាប់យក x ស្វ័យគុណ10ជាកត្តារួមណាចាអញ្ចឹង x ស្វ័យគុណ10អានេះនៅសល់1បូកជាមួយនឹង10ស្វ័យគុណ10នៅលើ x ស្វ័យគុណ10នេះយើងសល់ប៉ុណ្ណឹងណាហើយសម្រាប់ភាគយកយើងឃើញថាតួនីមួយៗសុទ្ធតែមាន x ស្វ័យគុណ10ទាំងអស់
ยังยังจับดามจับเอ็ดใส่ก้นดอกชี้กับตารวมชี้กับตารวมสรบมองนะยังยังบานลิมิตเอ็ดคัตโรโบกันนั้นจับเอ็ดใส่ก้นดอกชี้กับตารวมมาจานนี้วิธีซอลเล็กมันซอลเล็กมวยจะดัดเล็กมวยมาโบกในดัดขนีปนะจ้าอันนี้เอ็ดใส่ก้นดอกจะจับเอ็ดใส่ก้นดอกอันนี้เนื้อซอลเล็กมวยโบกตัวที่ปีเนื้อซอลดงเนี่ยยังโบกจมูกนังมุ้ยโบกมุ้ยเลอะเอ็ดเลอะใส่ก้นดอกได้โบกตัวติใบนสอดปนิจ้าโบกจมูกนังมุ้ยโบกปีเลอะเอ็ดเลอะใส่ก้นดอกโบกจอดจอดละหดดอกมุ้ยโบกนังปีปอนมาไพนเลอะเอ็ดจังอ่ะเลอะใส่ก้นดอกจ้าให้ยังบัดขณีบมาเวงจ้าประตอมาเพียบใบคือเนยตาตาไฮเต้เอ็ดใส่ก้นดอกจับหายหายเนาะดอกใส่ก้นดอกนั่นเลยเอ็ดใส่ก้นดอกจ้าหรือก่อนนี้ดับไปโจลประเพียใส่ก้นรวมกับบ้านได้ดอกเลยเอ็ดเลยใส่ก้นดอกกับบ้านได้แต่เนี่ยครูบัดจำไปโจลเลยพวกแกนี้เตอร์เคยจำลอยแต่ได้เลื่อนได้นั่งเนี่ยจ้าอย่าประตูเตี้ยประตูกาแกนี้บางยังเตี้ยเตอร์ยังเคยทาเพียยกเมนเอ็ดใส่ก้นดอกเพียบใบก็เมนเอ็ดใส่ก้นดอกได้จังสมรู้เช้าเลยอาจสมรู้บ้านไหนสมรู้ให้ให้ยังเนื้อซอลลิมิตไอ้คัตโรโบกันนั้นซอลไอ้ดั่งมาเวนสันซอลิมุยโบกเนี่ยเนื้อซอลกันซาวต่างสรองต่างอ่ะเนี่ยซอลนั่งอ่ะจังมุยโบกตามุยโบกมุยเลือดไอ้เลือดใส่ก้นดับโบกมุยโบกปีนั่นเลือดไอ้เลือดใส่ก้นดับโบกละโหดดอลมุยโบกปีปวันมาไพเลือดไอ้เลือดใส่ก้นดับนึ่งเลอหนึ่งเลอผิดใบหนึ่งสอดปนิณจานจังหนึ่งเลอมุ้ยโบกจมุ้ยนั่งดับสไบกุนดับหนึ่งเลอเอ็ดสไบกุนดับประตอมาจังจับดามจุ่มนัวกาณาจันโอเอ็ดดับโบกันนันโจลดมนิเธอสระวะจังเวียนหนึ่งสอดเอาไว้ได้หนึ่งสอดนะเนี่ยคุณจะเซอมาสมามุ้ยเนี่ยคุณจันโอดักขึ้นไหลจมลาวไอ้หมองอ่ะเอาขึ้นในยังบานมือโบกกลายนี้ไปได้จนโบกอันนั้นโจ๊บานโซนอ่ะโซนโบกมุ้ยมุ้ยมุ้ยใส่ก้นดับมุ้ยโบกดมนี้ก็บานมุ้ยได้จ้าโบกละโหดดมจงคอยเก๊ก็นึกแต่เล็กมุ้ยได้ดังจ้าให้ตั้งอันนี้ใจอ่อยมุ้ยโบกจมุ้ยหนึ่งอันนี้ดมนี้โซนบานได้ผัวดับใส่ก้นดับนั่นเลยไอ้สิ่งคนดับมุ่ยจนวนเลยนอนได้แล้วนะโตในจังซอผิดใบเล็กมุ่ยได้แต่สำหรับเพียโยกสู้ท้าพอดโบกนี่เล็กมุ่ยเล็กมุ่ยเล็กมุ่ยถึงอ้อนให้ตาวมีนประมาณดองอย่ายังมือกลายนะดอกใบดังท้าพอดโบกบวมมีนประมาณดองยังมือกลายดิฮะบัดเล็กมุ่ยดังเจนสันอันนี้มุ่ยโบกมุ่ยเลยมุ่ยโบกปีเลยมุ่ยเถอะโบกใบเลยจ้ะประตอปีนั้นคือมุ่ยโบกบุญเลยจ้ะโบกละโหดดอนมุ้ยโบกปีปอนมาไพ่นั่นเลยเอ็ดจังจักปีตัวในรถตัดดอตัวจงคร้อยประดังปีมุ้ยปีใบบุญปรามละโหดดอนปีปอนมาไพ่ปีมุ้ยดอนปีปอนมาไพ่เถื่อนมีปีปอนมาไพ่ดองนะจ้าจังมีนิทาพอดโบกปะปะเนี่ยเนี่ยพอดโบกปะนี่เวียมีนปีปอนมาไพ่ดองจ้าปีปอนมาไพ่ดองนี่เล็กมุ้ยจังมุ้ยโบกมุ้ยแต่โบกแต่ปีดองเวียบานปีอ่ะโบกใบดองเวียบานใบจะเวียโบกปีปอนมาไพ่ดองเวียเถื่อบานปีปอนหมันปีปอนมาไพ่ให้โบกไทม์ช่วยหนึ่งเล็กมุ้ยในขังมุกเตี้ยได้อัดจอบแต่โตมวยเกมไอ้นั่งเตี้ยเวียบานลางปีปอนมาไพ่มาไหนปีปอนมาไพ่มุ้ยยังจังปีปอนมาไพ่มุ้ยในเลือมุ้ยมาปีปอนมาไพ่มาไพ่มุ้ยจ้าปีปอนมาไพ่มุ้ยแฮปปี้นิวเยียร์ชนะกราวจ้า